할아버지. 기침이 너무 심하셔서 밤에 잠도 못 주무세요. 겨울마다 찾아오는 기관지염으로 고생하시던 할아버지. 할머니는 매일 곶감 2개씩을 말없이 챙겨주셨습니다. 이 하얀 가루가 다 약이란다. 한 달 후 할아버지의 기침은 멈췄습니다. 잠깐만요. 이 영상이 도움이 되신다면 구독과 좋아요 꼭 부탁드립니다. 여러분의 건강한 겨울을 위해 오늘도 정성껏 준비했습니다. 왜 곶감은 겨울 보약일까요? 동의보감은 곶감에 대해 이렇게 기록했어요. 심폐를 윤택하게 하여 만성폐 질환과 기침을 치료하고 목소리를 윤택하게 한다. 특히 곶감 표면의 하얀 가루 시상은 한방에서 기침과 가래를 다스리는 귀한 약재로 쓰였습니다. 탄닌 성분은 건조 과정에서 농축되어 혈관 속 나쁜 콜레스테롤을 줄이고 니코틴 배출을 도와줍니다. 베타카로틴이 농축되어 폐 기능 증진과 항암 작용에도 도움을 줘요. 오늘 500년 전 동의보감이 전하는 곶감 약선 요리 3가지를 소개합니다. 첫 번째, 곶감차입니다. 동의보감이 말한 폐를 윤택하게 한다는 그 효능을 가장 쉽게 즐기는 방법이에요. 곶감 2개를 4등분하고 생강 3쪽을 편으로 썰어 준비합니다. 냄비에 물 3컵을 붓고 곶감과 생강을 넣어 약한 불에서 20분간 끓여주세요. 곶감이 풀어지면서 국물이 연한 갈색을 띠면 완성이에요. 꿀을 1숟갈 타면 더 좋습니다. 따뜻하게 하루 마시면 기침이 가라앉고 목이 편안해집니다. 할머니가 할아버지께 매일 끓여드리던 그 차. 한 잔에 사랑이 가득했죠. 두 번째, 곶감죽입니다. 비위의 기를 튼튼하게 한다는 곶감의 효능이 담긴 보양식이에요. 쌀 반 컵을 30분 불려 믹서에 물과 함께 갈아줍니다. 곶감 3개는 잘게 다져주세요. 냄비에 참기름을 두르고 간 쌀을 볶다가 물 4컵을 붓고 저으며 끓입니다. 쌀알이 퍼지기 시작하면 다진 곶감을 넣고 약한 불에서 10분 더 끓여요. 소금으로 살짝 간을 맞추면 완성입니다. 고소하면서도 달콤한 맛의 기운이 절로 납니다. 기침으로 밤을 새우시던 어르신들께 아침마다 이 죽 한 그릇 드려보세요. 세 번째, 곶감 호두마리입니다. 전통 한과로 폐 건강과 뇌 건강을 동시에 챙기는 지혜가 담겨 있어요. 곶감을 가운데를 갈라 평평하게 펴주세요. 그 안에 호두를 통째로 올리고 돌돌 말아줍니다. 그대로 드셔도 좋고 1cm 두께로 썰어 접시에 담으면 근사한 다과가 됩니다. 요즘은 크림치즈를 넣어 냉동실에 얼려 먹기도 해요. 달콤하고 부드러운 맛이 일품이에요. 이 겨울 기침으로 힘들어하는 가족에게 따뜻한 곶감차 한 잔 끓여주세요. 그 하얀 가루 하나하나에 500년 조상들의 지혜와 폐를 맑게 하는 생명력이 담겨 있으니까요. 건강한 겨울 보내세요. 구독과 좋아요 잊지 마시고요.